2023.5 ދިރާގަށް ތިސިސި ސްކައިކޯ ސްޕޮންސަރ މީޓުކުރި. ދިރާގު ޓީވީ ސަބްސްކްރައިބް އެންޑް ވިން. ދިރާގު ޓީވީއަށް ސަބްސްކްރައިބް ކޮށްލާގެން އަގުހުރި އިނާމްތަކެއް. ގޯލްޑް ޕެކޭޖަކަށް ސަބްސްކްރައިބް ކޮށްގެން އެންމެ ފަހުގެ ސެމްސަން ގެލެކްސީ Z ފޯލްޑް 3 ލިބުމުގެ ފުރުސަތު. އަދި އެހެން ޕެކޭޖްތަކަށް ސަބްސްކްރައިބް ކުރާ ފަރާތްތަކުގެ ތެރެއިން 10 ނަސީބުވެރި ފަރާތަކަށް ދިރާގު ޓީވީ ހަމަހަށް މުޅިން ހިލޭ. މި ޕްރޮމޯޝަންގެ ތެރޭގަ ދިރާގު ޓީވީ ހިދްމަތަށް އެދޭ ފަރާތްތަކަށް ހިލޭ ޖޯއި ބޮކްސް އަދި ގުޅާދިނުން ވެސް މުޅިން ހިލޭ. ޕްރޮމޯޝަން ކުރިއަށް ދާނީ 30 ނޮވެމްބަރު 2021ގެ ނިޔަލަށް. އަވަހަށް އެޕްލައި ކޮށްލާ. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރު ފަތުރު ތާވަލާ. 1650. ބޯޓު ޔާޑު ހިދުމަތާ. 1650. ދެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. ބަތާނަ. ބަކުރާ! ބަކުރާ! އަޅެ މި މަހުގެ ބިލުވެސް އެހާ ބޮޑު. ކަލޭ ތި ލާރި ޖަހާ މެޝިނެއްތަ؟ ނޭނގެ. ކަރަންޓު ޖަހާ ބަލާލަންތަ؟ ކުރީމަވެސް ބިލްތައް އެހާ ބޮޑު. ކަރަންޓު އިސްރާފް ކުރާތި. ކަލޭ ފެންޖަގު ޖައްސާފަ މުޅި ގޭގަ ހުރިޔާ ހުރި އޭސީއެއް ޖައްސާފަ ތިއޮންނަނީ ބޮޑު ރަޖާ އަޅާގެން. ބިލް ބޮޑުވީމަ ދެން ކިޔާނެ ބިލް ބޮޑޭ، ބިލް ބޮޑޭ، ހިދުމަތެއް ނުލިބޭ. އަޅެ ބައިވަރެއް ލިބެނީތަ؟ ނޫން ދެ. މަންޖެއަށް ހޮޓުވެދާނެތީވެ. ކަރަންޓު ހަރަދު ކުޑަކުރުމަށް ކަރަންޓު އިޤްތިޞާދު ކުރައްވާ. އަދި މިހާރު މީޓަރަށް އަރާވަރު އަމިއްލައަށް އެޕުން ކަލްކިއުލޭޓް ކޮށްލައްވާ. އީޓުކުރީގަ އޮންލައިން ފިހާރައެއް ހުޅުވުމަށް shop.etukuri.mv އަށް ވަޑައިގަންނަވާ. މާޗަންޓް ޓެބްގަވާ ސައިން އަޕް ކްލިކް ކޮށްލުމުން އީޓުކުރި ރެޖިސްޓްރޭޝަން ޕޭޖް ފެނިވަޑައިގަންނަވާނެ. މި ބައިގަ ވިޔަފާރިކުރާ ފަރާތުން ފުރިހަމަކުރަންޖެހޭ މައުލޫމާތު ފެނިވަޑައިގަންނަވާނެ. އިކޮނޮމިކް މިނިސްޓްރީން ދީފަވާ ވިޔަފާރި ހުއްދަ އަޕްލޯޑް ކުރައްވާ. މި ބައިގަވާ ސްޓޯރާ ބެހޭ އާއްމު މައުލޫމާތު ފުރިހަމަ ކުރައްވާ. ޕޯސްޓަލް ކޯޑް މޯލްޑިވްސް ޕޯސްޓްގެ ވެބްސައިޓުން ބަލާލެވޭނެ. ވިޔަފާރި ހިންގުމަށް ބޭނުންކުރާ ބޭންކް އެކައުންޓްގެ މައުލޫމާތު ފުރިހަމަކޮށްލައްވާ. ޓާމްސް އެންޑް ކޮންޑިޝަން ކިޔާލުމަށްފަހު މި ޗެކްބޮކްސް އަދި ވެރިފިކޭޝަން ޗެކްބޮކްސްއަށް ކްލިކް ކޮށްލައްވާ. އަދި ރެޖިސްޓަރ ކްލިކް ކޮށްލާ. މިއާއެކު ފިހާރަ ރެޖިސްޓަރވިކަމުގެ މެސެޖެއް ފެނިވަޑައިގަންނަވާނެ. އެއަށްފަހު ވެރިފިކޭޝަން މެއިލް ހުޅުވާލައްވާ. އަދި ވެރިފައި މެއިލްއަށް ކްލިކް ކޮށްލައްވާ. އީޓުކުރީގަ ރަޖިސްޓްރީ ކޮށްލުމަށް އެއްވެސް އެހީތެރިކަމެއް ބޭނުންފުޅުވާނަމަ، މާޗަންޓް ހޮޓްލައިން 673-25113އަށް ގުޅާލައްވާ.